일정봉씨 응? 왜 밥을 안 드셔요? 응? 까까만 좋아하고 응? 까까만 좋아하는 일정봉씨 다른거 봐 응? 안돼 밥 먹어 진짜 밥 먹어야 줄 거야 밥 좀 먹자 살 빠진거 봐라 이거 어떡할 뿐이야 홀쭉해졌잖아 응? 죽해지셨어 쭉 빠진거봐 그냥 오구오구 우리 약간 히히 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 알았어 알았어 거기서 줘 어이쿠 장난 아닌데? 와우 우리 똥목씨 와우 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 우리 똥목씨 진짜 와우 쪼몽이 와우 히히 히히 알았어 기다려 줄게 줄게 기다려 동동 기다려 응? 해바라기 줄게 알았지? 기다려 오이야 오이야 기다려 응? 고맙습니다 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 고맙습니다